ఈజీగా స్కోర్ 3 మార్క్స్ 3 మార్క్స్ ఈజీగా స్కోర్ చేయొచ్చు. ఎలా తెలుసా? చూడండి, ఇక్కడ మనకి ఏం చెప్పారు తెలుసా? వీటి ఒక డెఫినేషన్స్ అడగట్లేదు వాడు, ప్రొనౌన్సియేషన్ అడిగారు, సౌండ్స్ అడిగారు. సౌండ్స్ ఎక్కడ ఐడెంటిఫై చేయాలి? ఎక్కడైతే రెడ్ మార్క్ తో నేను పెట్టానో దాని సౌండ్స్ మీరు ఐడెంటిఫై చేయాలి. క్లియర్ మా? అర్థమవుతుందా? సెకండ్ ఎగ్జాంపుల్, నైఫ్, వైఫ్, ఫిల్. చూడండి, నైఫ్ కి ఐ సౌండ్, నైఫ్ కి ఏ సౌండ్? ఐ సౌండ్. వైఫ్ కి ఐ సౌండ్, ఫిల్ కి ఈ సౌండ్. అంతే కదా? నైఫ్ ఐ, వైఫ్ ఐ, ఫిల్ ఈ, ఫిల్ ఈ. అంటే ఇది ఆడ్ వన్ అవుతుంది. సో ఆన్సర్ ఈస్ ఫిల్. గా, గమ్, గా, గమ్, గా, గమ్, గా, జమ్, జా, జమ్, జా, గల్, గా, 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 గమ్, గా, గల్, గా. దీనికి జా. సో ఆడ్ సౌండ్. అర్థమవుతుందా? నెక్స్ట్ చూడండి, వన్ ఆరెంజ్, ఆఫెన్. వన్ ఆరెంజ్, ఆఫెన్. మీరు సౌండ్స్ దేనికి రెడ్ ఆర్ ఇస్తారు పబ్లిక్ పేపర్స్ లో, మార్క్స్ ఇస్తాడు. దానికే మీరు సౌండ్ ఐడెంటిఫై చేయండి, దానికే సౌండ్ ఐడెంటిఫై చేయండి. వన్ ఆరెంజ్, ఆఫెన్. ఆరెంజ్ కి ఓ, ఆరెంజ్ కి ఏంటి? ఓ. ఆఫెన్ కి ఓ, ఆరెంజ్ కో, ఆఫెన్ కి ఓ. ఆరెంజ్ కి ఓ సౌండ్, ఆఫెన్ కి ఓ సౌండ్. బట్ కంపేరింగ్ టు వన్, వా. కంపేరింగ్ టు వన్, వా. సో దిస్ ఈస్ ద ఆడ్ సౌండ్. అర్థమైందా లాజిక్ ఎలా చేయాలో? సో ఇలా మీరు సౌండ్స్ ని ఐడెంటిఫై చేసి, ఇలా మీరు సౌండ్స్ ని ఐడెంటిఫై చేసి మీరు రాస్తే మీకు ఫుల్ మార్క్స్ వస్తున్నట్టే ఈ రామన్.